ఎన్నికల్లో జమ్మలమడుగు నుంచి ఆదినారాయణరెడ్డి పోటీ చెయ్యరా? ఆదినారాయణరెడ్డి రాజకీయాలకు గుడ్ బై చెప్తారా? లేక వేరే నియోజకవర్గం నుంచి ఏదైనా పోటీ చేస్తారా? చంద్రబాబు ఆయనకి ఏం చెప్పారు? ఆదినారాయణ ఏం చేయబోతున్నారు? చూద్దాం. జమ్మలమడుగు బీజేపీ ఎమ్మెల్యే ఆదినారాయణ రెడ్డి సంచలన వ్యాఖ్యలు చేశారు. తనకు పదవులపై ఆశ లేదన్నారు. తనకి మరోసారి ఎంపీ ఎమ్మెల్యే కావాలన్న కోరిక లేదన్నారు. పులివెందుల జెడ్పీటీసీ ఉప ఎన్నిక తర్వాత తనను చంద్రబాబు పిలిచి మాట్లాడారన్నారు బీజేపీ ఎమ్మెల్యే ఆదినారాయణ రెడ్డి. తాను వచ్చే ఎన్నికల్లో జమ్మలమడుగు నుంచి పోటీ చేయబోనన్నారు. తన స్థానంలో పోటీ చేసే అభ్యర్థి పేరు కూడా ప్రకటించారు ఆదినారాయణ రెడ్డి. గౌరవ ముఖ్యమంత్రి గారు నన్ను పులివెందుల ఎలక్షన్ తర్వాత పిలిచినాడు. నేను చెప్పేసిన సార్ నాకేం ఎంపీ కావాలనో ఎమ్మెల్యే కావాలని లేదు, భూపేష్ వదిలిపెట్టినాడు. ఓకే అన్న, కాబట్టి మీకు అడ్వాన్స్గా చెప్తాను. జమ్మలమడుగు నుంచి భూపేష్ పోటీ చేస్తే ఆదినారాయణ రెడ్డి ఎక్కడి నుంచి పోటీ చేస్తారు? అసలు ఎన్నికల్లో పోటీ చేస్తారా లేదా, లేక రాజకీయాల నుంచి తప్పుకుంటారా అన్నది టాక్ ఆఫ్ రాయలసీమగా మారింది.